মনর সাধ মিটাই দিল রে এক রঙ্গিলা রায়বার। কোন জন্মের সুদ নিল রে ওই রঙ্গিলা রায়বার, মনর সাধ মিটাই দিল রে ওই রঙ্গিলা রায়বার। কই গেলে রে বুলু মিয়া? হে, কই গেছো? বুলু মিয়া, বারোস না। কই গেছো? কে গো রে? কে বুলু? কিতা? এ কিতা রে? এই। তোরা তুই তো কিতা? এ কিতা? আমি যে জাগাত আত দেই, অউ জাগাত তুই বাউয়া থারাস। অউ জাগাত গিয়া তুই বাউয়া থারাস। তোর আইজ কল্লা ফালাই দিতাম। ও কিতা কস? তুই রেডি অইয়া আমার কল্লা ফালাইতে দা আর রশি লইয়া। তে মরে সুযোগ দিতে না নি? আমি কিতা রেডি অইয়া বারইতাম না নি? আমারও তো আছে না নি? কিতা? কিতা দেখাইলে? লইয়া বারো, রেডি অইয়া বারো। রেডি অইয়া বারইতাম। নাই নি রে? এ গাঁও দেশর কুনুগু নাই নি আমার সাথ অইয়া? এরে আতুর আলী, গাঁও দেশর হকলরে ডাকিয়া আনি সাথ দেওয়াইলিমু কিন্তু। ডাক দে, গাঁও দেশর হকলরে ডাক দে। আমি যেলা রেডি অইয়া আইছি, অলা একলা আইয়া দেখা। আচ্ছা, কইরে নি? রেডি অইতাম নি? তে থাকিস, তুই আতুর আলী অইলে থাকিস, রেডি আমি বারইলাম। তুই থাকিস, থাকিস। পানর বাটা লইয়া গাল ভরি খাইতো, কইন্যার কত গুণগান বেটায় গাইলো। পানর বাটা লইয়া গাল ভরি খাইতো। আল্লাহ, আল্লাহ, যাও, আল্লায় বাঁচাইছে, আল্লায় বাঁচাইছে। যে দা আনছে, বসাই দিল অনে। না, এই জিনিসটা কিন্তু রংবাজির কথা কিন্তু সুনামিয়ারে কওয়া লাগবো। কিতা রে? কইলে ঘর থাকি রেডি অইয়া বারইতে। ডরাইছস, না নি? না, ডরাইলে চড়াই না আমি। আমি ডরাইতাম কেনে? তোরা সময় দে, আমি রেডি অই যাই। তা কোনটা না মারতে? আমারে লাগাল ভাই। কল্লা দিয়া যা, কল্লা দিয়া যা। আমারে লাগাল ভাই রে। কিতা অইছে ক, ক। এ কিতা কইতো? আমি কইরাম, অউ তো দা আর রশি। হে লইয়া বারইছে, তুমারে যে ফিরতো, খারতো, অসাদি বানতো তুমারে। অউ তো। কিতা রে আতর আলী? তুই আমার গেছে টেকা খাইয়া, তুই অখন আইছস আমারে কাটতে, ওই, ওই। আমারে মারতে। ওই, ওই। হ্যাঁ? তোর অত বড় সাহস। আমি কিতা কই অখান আগে বুঝো। তুই কিতা কইতে? আমারে কল্লা দিলাও। তুই কিতা কইতে? আমি কল্লা নিতাম। কল্লা, কার কল্লা নিতে? কল্লা নিতাম। কার কল্লা? তুমার কল্লা নিতাম। হ্যাঁ? আমার কল্লা। আরে, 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 অনো, অনো, খাড়া, খাড়া। দৌড়া। ধর, ধর, কমরুদ্দিন, ধরিয়া চেঁচিলা, চেঁচিলা। আমি সুনামিয়ার গেছে যাই, সুনামিয়ার গেছে যাই। এই, এই, খাড়া, এই, খাড়া, এই, খাড়া। তুমার অত বড় সাহস। বুড়োর কল্লা, বুড়োর কল্লা বানাইতে। বুড়োর কল্লা বানাইতে। ও ভাই, এই, খাড়া, এই, ও ভাই। তুই বেটা অইলে থাক, এই, বেটা অইলে থাকবে। বেইমানর বেইমান, বাটপারর বাটপার, গাদ্দারর গাদ্দার। উবা, আমি আইরাম। আমি বিয়া ঠিক করি তান লাগি, তাইন বিয়া ভাঙ্গিলাইন। আমার বিয়ার বয়স যারগি, ইতা কুনু চিন্তা তো নাই। এই, তোর যদি বিয়ার বয়স যারগি, তে তুই বিয়া করস না কেনে? আমি কিলান বিয়া করমু? আমার ঘরো বড় বইন তুই, আমি কিলান বিয়া করমু? অইছে, তুই আর আমার চিন্তা করা লাগতো না, আমার চিন্তা আমিউ করমু। ও কিতা কইলা? তুমি চিন্তা করতায়? তুমি গার্জেন না আমি গার্জেন? আমি ই ঘরর গার্জেন, আমি দেখতাম। আর গার্জেন ফলানি লাগতো না। তুই দুনিয়াত আগে আইছস না আমি দুনিয়াত আগে আইছি? ই দুনিয়াত আগে আইছো খান জানি, আর বুদ্ধি আর বেইনে আমি আগুয়াইয়া আছি। আগুয়াইয়া আছস তো ঠিক আছে, এর লাগি তো কই তুই আগে বিয়া করিলা। আর হুন, ঘরর বড়জনও কিন্তু ঘরর গার্জেন থাকে। অউ এক কথা কইলায় আফায়, ঘরর গার্জেন কিতা বেটিন থাকইন নি, বেটাইন থাকইন। আর ই ঘরর একমাত্র গার্জেন অইলাম গিয়া আমি। হুন, হুরু আছস হুরু লাখান থাক, অত পাকনামি করিস না। আর আমার যে সময় মনে চাইবো, আমি অউ সময় বিয়া করমু। ও যে বালা মনো করবা, অখান কইও তো আমি বিয়া করতাম পারতাম না, তুমিও বিয়া বইরায় না, আমারেও বিয়া করতে দিরায় না। যা, যা, তুই গিয়া বিয়া কর। তুমার বিয়া না অইলে আমি বিয়া করতাম নায়। তে করিস না। না করলে অইবো নি? বিয়া করা লাগবো না নি? ইখান যদি বুঝোস, তে একটু ধৈর্য ধর। আমার বিয়ার পরে তুই বিয়া করবে নে। না গো আফাই, শেষ পর্যন্ত ফুরু তো বিপদো পড়লা। ও সোনা মিয়া, সোনা মিয়া, ও সোনা। কিতা রে? তুই আমার ফুয়ারে ডাকাডাকি করস কেনে? হ্যাঁ? ফুয়ারে ডাকাডাকি করি কেনে? ফুয়ারে তো ঠিক কামেউ ডাকরাম। ফুয়ারে ঠিক কামেউ ডাকরাম। তুমারে কইয়া লাভ নাই। তুমারে এক ধাক্কা মারলে আতর আলী তুমি পড়িয়া চিত মারাই দিবায়। এই, আতর আলী আমারে ধাক্কা মারতো কেনে রে? বুঝতায় নায় রে বা, বুঝতায় নায়। তুমার ফুয়া কই, তুমার ফুয়ারে ডাক দেও। তুমি বুঝতায় নায়, তুমার হি বুঝ হামাইছে না ভিতরে। হে বাড়িত নাই, হে টাউনো গেছে দরকারে। অন কিতা দরকার আমার টাইন কও। হে রে ইচ্ছা, তে তো আগে আমারে কইতে, তে তো ই সময় নষ্ট করলাম না অনে, ই সময় নষ্ট করলাম তোর লগে আরো ফেরার ফেরার করিয়া বেটা। হে টাউনো গেছে, আগে কইলে তো গেলাম গি অনে। একটু আগে যে কইলে আতর আলী আমারে ধাক্কা মারবো, অখান তো আমারে খুলিয়া কও চাই। ওই, ওই, কইরায় খুলিয়া কইতাম, তুমার কিতাও খুলতাম, এক লুঙ্গি আর এক গেঞ্জি, ইখান খুলিয়া লাভ অইতো নায়। কও, কুন কথা খুলিয়া কইতাম? দূর বেটা, ই খুলা হি খুলা নায়, তে তো ভাঙ্গিয়া কও। ও, ভাঙ্গিয়া কইলে বলদে বুঝে। তুমি বলদ মনো কয়, তুমারে ভাঙ্গিয়া কইতাম অইবো। তে হুনো, আতর আলীয়ে রশি আর দা লইয়া চক্কর দের। তুমারে আর তুমার ফুয়ারে ছেদাইতো, টুকরা টুকরা করতো, টুকরা টুকরা করিয়া হিয়াল কুত্তারে দেখাওয়াইতো। আমারে কইছে, বুঝছো নি, তুমি তাইন সেভে থাকিও, আর যেছা অউক বিয়াটা আমি করাইলাই যেছার লাখান। বুঝলাম না, হে আমরারে ছেদাইতো আর টুকরাইতো কেনে? হে আমরার গেছ তনে টেকা খাইলো। এরে, বুঝলে বুঝ পারতা, নাইলে খাতর পারতা। তুমারে কিতা বুঝাইতাম? তুমার তানে অনো যে আমি হামাই গেছি আইয়া, তার ভালা লাগের না। হে দেখছো না নি আমার লগে খানোখা জিদ করে। তার জীবনে বিয়া এখান করাইতো পারছে না। খালি ধান্দা বান্দা মাত মাতে, মানষে আর কিতা বুঝো না নি তারে দেয় না। আমার গেছে মানষে দেয়। অখন অখানর লাগি হিংসা হামাই গেছে। এর লাগি তুমার তানরে ছেদাইতো চার। তে তো বেটা অখন আমরা হুমকির মুখো পড়ি গেলাম দেখি। তে কই কিতা? তুমি তো ডেঞ্জারর মুখো আছো তুমি তাইন। বুঝো না নি, সেভে থাকিও, সন্ধানে থাকিও। আর না কুন সময় গোসাই লিবো, তার হাব ভাব ভালা নায়। যাইরাম গিয়া। বুঝছো নি, বার দেখা হবে। কিতা অইলো বিষয়টা বুঝলাম না। আতর আলী অত রিফু অইয়া লাগলো কিতার লাগি আমরার লগে? বুঝলাম না রে, কিতা অইলো? বিয়ার দিন যে সময় কইন্যারে দেখি, মাথা ঘুরাইয়া উবা থাকি পড়ছি। বিয়ার দিন যে সময় কইন্যারে দেখি, মাথা ঘুরাইয়া উবা থাকি পড়ছি। হ্যাঁ, তুই যে বেমার, আমারে যে অউ যে দৌড়ানি খাওয়াইলে, কমরুদ্দিন, কমরুদ্দিন, না, না, ইখান তো আমার দেখা লাগবো, দেখিয়া দেওয়া লাগবো তো। যারে গুলাম, পাইতাম না নি আতো। কিতা বা আতর আলী ভাই, কারে গালাগালি করো? আর আতো রশি আর দা কিতা? আর কইস না রে ভাই, গরু ছুটি গেছে আমার, অউ গরু ধরার লাগি দা আর রশি লইয়া বার অইছি। বুঝলাম না রে বউ, তুমি গরু ধরতায়, আমার মাথায় যেমন কি কুনতা কুলার না, ই দা আর রশি কেনে? তুই আমার দড়ি আর দার কথা চিন্তা করি হালাক পড়িস না। একটা কথা হুন, তুই হয় আমার লগ ধর, নাইলে বুড়ু মিয়ার লগ ধর। বুড়ু মিয়ার লগ ধরলে কিন্তু আমি তোর লগে নাই। তুমরা দুইজনে কইন্যা দেখাইবায়, যার কইন্যা চয়েস লাগবো, হেউ টেকা পাইবায়। আমার কথাখান বুঝ, বুড়ু মিয়ার লগ ধরি লাভ অইবো নি? বুড়া দুড়া ফাকি গেছে। আমার লগে থাকতে খেসমা খেসমা কইন্যাইন দেখাইমু। আমার গেছে ভান্ডার বেটাইন কইন্যাইন তোর। টেকা দিয়া পরে পাইতে নায়, কইন্যা নিয়া পরে পাইতে নায়। ধরছস বেটা, এটা বুড়া বেটা। কি কইন্যা দেখাইরায় রে বা রঙ্গিলা রায়বার? এখন পর্যন্ত বিয়াও করাইতায় পারলায় না, আর খালি হউ বেটার দুষ দিরায়। দুষ দিতাম না তে কিতা? এরে রে বা সোনা মিয়া, আমার লগে থাক। আমার গেছে কইলাম না নি, কইন্যাইন তোর ভান্ডার বেটা। হিগে কিতা দেখাইবো? হি বুড়ুয়ে কিতা দেখাইবো? হে নিজে অইগেছে বুড়া, নিজেও বিয়া করতে পারছে না, কেউরে বিয়াও করাইতে পারে না। অবশ্য আমিও বিয়া করছি না, চেষ্টাত আছি। তবে মাইনষর লাগি আমার জানে কান্দে, প্রাণে কান্দে, তুমরারে বিয়া শাদি করাইয়া এর বাদে না হয় আমি একটা ডিসিশন লইমু নি। আচ্ছা, তে তুমি বালা কইন্যার সন্ধান মিলাও। আলহামদুলিল্লাহ, তে কাম করি দেও, লগে কইন্যাইন্তর ছবি আছে, এক নজর দেখাইলাই দেও। না, না, ছবি দেখাইল লাগতো নায়, তুমি সময় করি একবার বাড়িত যাইও, যাই কি? এরে, বুড়ু মিয়ার লগ ছাড়িও, বালা অইবো, আমার লগ ধর। রে, ওই রঙ্গিলা রায়বার। বুড়ু মিয়া সোনা মিয়ার লাগাল পাইতো গেছিল, জানি, পাইছে না, বেবাট কুনানোর, পাইতে না। আতর লাগাইয়া আমিও কাম লইছি, আমি লাগাল পাইছি, বালা অইছে। উঙ্গা গাদ্দারর গাদ্দার, উঙ্গা বেইমান, বাটপারর বাটপার, যারে আতর আলী তোরে পাইলাম না, পাইলে টের পাইলে অনে, আমি কুন কমরুদ্দিন, হে? তোরে দিয়া আর আমার ফুরিরে বিয়া দেওয়াইতাম নায়। প্রয়োজন অইলে বুড়ু মিয়ারে দিয়া আমার ফুরিরে বিয়া দেওয়াইতাম। বাবা, কারে গাইলাও, কিতা অইছে? এই বেটি, তোরে নু কইছিলাম ঘর থাকি বারইতে না, তুই বারইয়া গেছলে কই? আর কই যাইতাম আব্বা, অউ তো ঘরর পিছে কামো আছলাম। এরে, হকলে আমার চকুত ফাঁকি দিরা, এর লাগি তুইও চেষ্টা কররে নি ফাঁকি দিলাইতে, পারতে নায়। কইলাম নু ঘর থাকি বারইতে না, যেখান কইছি অখান, ঘর থাকি বারইবে না। ও আব্বা, আমি কিতা আসামি নি যে ঘরো হামাইয়া বই রইতাম? দরকার লাগলে বারইতাম না নি? বারইতায়, বারইতায়, বারইতে না নি, অখন নায়। জামাইর বাড়ি গিয়া তখন মনে যত চায় তত বেড়াইও। এমনেউ আমি বিয়া দিতাম পাররাম না, কত ঝামেলার মাঝে আছি, কতগুর লগে মাইর করলাম বিয়া লইয়া। ও কিতা কও আব্বা, দুই দুইজন রাইবার লাগাইলায়, অখনো দামান খুজিয়া পাও না নি? পাইলে কিতা আমি পেরেশানি করি নি গো? পেরেশানি কররাম না নে। এগুয়ে দৌড়ায় আমারে বন্দে দি, আর এগুয়ে দৌড়ায় আমারে রাস্তা বায় দি। কত বায় দৌড়িরাম, তারপরে তো কুনু কিনার লাগাইতাম পাররাম না। বুঝরায় না তো হকলতা, দুনিয়া কিলা চলের। ও আব্বা, তুমার কথার কুনু আগা মাথা পাইরাম না। কওছাইন বুঝাইয়া কিতা অইছে? মাই গো, ফুত গো, তুমার অত বুঝা লাগতো না। তুমি বেশি বুঝাত যাইও না, বেশি বুঝাত গিয়াও তুমি ফেস লাগাই যাও, তুমার পিছনে কুটলা লাগাই, বিয়া ভাঙ্গিলায় খালি, খালি বিয়া ভাঙ্গে, বুঝছো নি? আও, পেটো খিদা লাগছে, ভাত খাওয়াইতে। ও বাজান, তুমি কই যাও? আমি আর কই যাইতাম রে বাবা, বুরু মিয়া খবর যে কইন্যা দেখা দিতাম। ও বাজান, তুমি আর কত কইন্যা দেখতায় বা? এবলা আমি দেখি দেন। আগে গার্জেনরে গিয়া দেখিয়া চয়েস অইলে বাদে গিয়া তুই দেখবে। ও বাজান, বিয়া আমি করতাম না তুমি করতায়? দূর গুলামর ফুয়া, আমি বিয়া করতাম কেনে রে? আমি দেখিয়া আইয়া চয়েস অইলে বাদে গিয়া তুই দেখবে। ওই, ওই, বিয়া করতাম আমি আর চয়েস করতায় তুমি, ইতা কুন জাতর মাত? কি জাতর মাত আবার অইতো? আমি গিয়া কইন্যা দেখিয়া আইয়া হারলে বাদে তুই যাইবে। এক কাম করিস, আতর আলী আয়নি খেয়াল করি থাকিস। ও হুনো এবলা, আতর আলী আইলে আমি খেয়াল করি থাকতাম কেনে? হে তো আর কম চেষ্টা করের না। ও গুলামর ফুয়ারে, তুই বুঝরে না। আতর আলীয়ে দা রশি লইয়া তুকার, তোরে আর আমারে মারতো। ও কিতা কও বাজান? হে অইলো রাইবার, রঙ্গিলা রাইবার, হে আমারে মারতো কেনে? গতকালকে টাউন থাকি আওয়ার সময় তার লগে আমার রাস্তাত দেখা অইছে। হে কইন্যার ছবি দেখাইতো আছিল, আমি দেখছি না, কইছি রে বা বাড়িত আইও। খুব ভালা করছত। আতর আলী দেখাইতো কিতা? যা দেখাইবা বুরু মিয়া দেখাইবো। আতর আলীয়ে কয় বুরু মিয়ার লগ ধরতাম না, তুমি কও আতর আলীর লগ ধরতাম না, তে আমি যাইতাম কুনবায়? তুই কুনুবায় যাওয়া লাগতো না, তুই ঘরো থাক। তোরে বুরু মিয়া আর আমি বিয়া করাইমু। না রে বা বাজান, তুমি আমারে লক্কা না নবি রে বা। দূর গুলামর ফুয়া, তুই যাইতে কেনে? তুই ঘরো যা। রঙ্গিলা রাইবার, মনর সাধ মিটাই দিল। যাও, তুমার অউ লাস্ট কইন্যা দেখা, তুমার আর কইন্যা দেখানি দিতাম না। রাইবার। আমি কই কিতা রে ফুরুত হুন, তুই বেশি বাগনামি উকনামি করিস না। তুই কনে যাস বুরু মিয়া রাইবারর গেছে, কনে আস আমার গেছে, কনে যাস মোহাম্মদ আলী রাইবারর গেছে, ইখান ঠিক নি? হে, এই এক জাগাতে না যাইতে। ওরে বাবাই, অখান তো আমি তারে বুঝাইতাম পারি না, অখান তো একটু তুমি বুঝাও। ওই আমি বুঝাইরাম। ওবা, বুরু মিয়া মানুষ খুব বালা। ই, কি বালা? অত বালাতে বিয়া দিতো পারে না কেনে? ওই, ওই, ঠিকউ কইছইন। বুরু মিয়া খালি বুড়া বুড়া দামান দেখায়। ইখান আবার কওয়া লাগে নি? হে বুড়া দেখাইবো বুড়া, জিগে পাইবো হিগুও বুড়া। বুড়া দামান দেখাইলে কিতা অইবো? আফার বয়সর লগে মিলাইয়া দেখায়। এই পাকনার পাকনা, তোরে না কইছি পাকনামি করতে না? আমার কিতা এমন বয়স অইগেছে? হে আমারে বুড়া বেটাইন দেখাইতো? ই কথাখান হে বুঝতো নায়, আমি ঠিকউ বুঝি। তারে বুঝাইতাম পারতাম না গো। কিতা করমু, কিতা করমু, আমি বুঝাইয়াও পারতাম না। এরপরেও রে বা আতর আলী ভাই, বুরু মিয়া তো দামান দেখাইয়াউ যা। খালি দেখাইলে অইবো নি? ইলা দেখাইতে দেখাইতে তো ভুটর লাঙ্গার লাগাই দিবো। হেষ পর্যন্ত দেখা যাইবো তোর বইনরে চেয়ারম্যান ইলেকশনত খাড়া করা লাগবো। ইতা ইলেকশনো বিলেকশনো আমি নাই। দামান পছন্দ না অইলে আমি বিয়াও করতাম নায়। ওই, ওই, ইটা তো আমারও কথা। দামান পছন্দ না অইলে আমিও বিয়া, মানে বউর কথা কইরাম আর কি। অইছে রে বা আতর আলী ভাই, ইনো জ্ঞান বেশি খরচ না করিয়া হবায় দামান খুজাত গিয়া খরচ করো, তো কামো লাগবো। ই তো জ্ঞান খরচ করমু। তে আমি গেলাম, দেখি তো বালা দামান উমান একগু পাই নি। পানর বাটা লইয়া গাল ভরি খাইতো, কইন্যার ও বেটা, বালা দামান যে দেখতাম, অন টেকা 500 দে, পাকনামি তো বউত করলি। না, টেকা নাই। হে? টেকা নাই? কইলে কিতা? ছায়া বানু গো। ও ছায়া বানু। আবার কিতা করা গেল? ও তো, তুমার ভাইয়ে কয় কিতা? টেকা 500 চাইলাম, দে না, তুমি দিলাও টেকা 500। 500 না। আচ্ছা। 1000 টেকা দিলাও। আলহামদুলিল্লাহ। ভাঙ্গাইয়া দেও না। ওরে ভাঙ্গানি লাগতো না। বালা দামান পাইতে অইলে ডাবল দিলে একটু সওয়াব নেকি হকলতা মিলাইয়া অয়। ও বা আতর আলী ভাই, 500 টেকার জাগাত 1000 টেকা দিছি। দামান কিন্তু বালা অইতে অইবো, আর একটু কম বয়সর অইলে আরো বালা। ও ছায়া বানু, ইখান আমারে কওয়া লাগতো নায়, টেকা যেলা ডাবল আইছে, দেখবে নে দামান কিলা আমি খসখসা দেখি আনি। তে আমি যাইগি, হ্যাঁ, সময় আমার বেশি নাই, যাইগি রে হুরু, দেখা অইবো। আল্লাহ, আল্লাহ, যে রইদ পড়ছে রে আল্লাহ। ও আফা, আমি টেকা খুজলে 1 টেকা দেও না, বেটা 500 টেকা খুজলো, তুমি 1000 টেকা লইলা কেনে? তোর বুদ্ধি খালি আমি চলি নি, আর নিজরে তো খুব জ্ঞানী মনো করস। আমার কিতা জ্ঞান নাই নি? আমিও আতর আলীরে জাল নোট দিছি 1000 টেকি। এ, বুঝতেই পারি, কার বইন? ফুরুত আলীর বইন। ওই রে ভাই, অতদিনে ভাই বইন এক লাখান অইছি। ও বুরু মিয়া, বুরু মিয়া, বুরু মিয়া বাড়িত নি? আমি ও আরো রে বা। ওই রঙ্গিলা রায়বার। ইয়া মাবুদ, ও দেখ, আমি আর তোর গেছে যাইতাম আছলাম বেটা, তুই দেখি আমার বাড়িত আইলে। আমার ফুয়ায় যে আতাল টাতাল করে, কুনু মন্তে থইয়াও আমি আইলাম। এই, কেনে, কেনে? কুনু সমস্যা নি, কুনু সমস্যা? সমস্যা নি মানি, আতর আলীয়ে আতর লাগাইয়া কান পড়া দিলাইছে, কইছে তোর গেছ তনে দূরই থাকার লাগি। এই, আমি যে তোরে কইয়া আইলাম, আতর আলীয়ে রশি আর দা লইয়া চক্কর দের, তোরে আর তোর ফুয়ারে কাটিলিতো, ইখান কিতা তোর ফুয়ারে কইছত না নি? কইছি রে বা, বুঝের না, গুলামর ফুয়া পাগল অই গেছে বিয়া করবার লাগি। আইজও তোরে লইয়া কইনা দেখাত যাইতাম অইবো। যাইতাম তো অইবো, কইনা তো দেখতাম অইবো, অখন কথা অইলো গিয়া, খালি আতে তো যাওয়া লাগতো নায়, মিষ্টি টিষ্টি লওয়া লাগবো, মিষ্টি কই থাকি লইবে? দূর রে বা, মিষ্টি লইমু নে, আগে জলদি বারো। বার অইতাম তো, অলা বার অই যিতাম নি, কাপড় চোপড় পিন্দা লাগতো নায়। পিন্দিয়া বারো। পিন্দিয়া বার অইমু। আমার কথা হুনো, তুমার ফুয়ারে কিতা কইয়া আইছো তুমি? কইছো নি বুলে লড়তো না? কইয়া আইছি ইখান তো ঠিক আছে, কুন সময় কিগে বেড়া লাগাই দিবো। এরে, বেড়া কে লাগাইতো? বেড়া লাগাইলে আতর আলীয়ে লাগাইবো, কারণ হে তুমরারে তুকার ছেদাইতো করি। আর কে বেড়া লাগাইতো নায়? এমন বাড়া বাড়ছে আতর আলী, আমি কুনদিন তারে, হে আতর লাগায় না নি, আমি তারে আতর লাগাই দিমু। অইছে রে বা, সকাল গিয়া রেডি অ, আর দেরি করা যাইতো না, যা। ও, দেরি করা যাইতো না, তে ঘরো আইও। না, না, তুই রেডি অইয়া বারো। ও, ইয়া আল্লাহ, আতর আলীয়ে কিবা টাটা ফালাই দিবো। একটু সকাল বারো যা রে বা। বারইরাম রে বা, এখনো এক ফত্তর ফিনছি, বাকিখান বাকি রইছে। একটু সকাল সকাল কর রে বা, সকাল সকাল কর। তে খুলিয়া বারই দিতাম নি বেটা, উবা। না, না, ফিনতেও পারো। ওই, ওই। দেখ, পাইরাম না তুকাইয়া, কুনানো কিতা থইছি। হায় রে বুরু মিয়া রায়বার, তুই রায়বারি করতে 35 বছর ধরি, আমি করতাম 36 বছর ধরি। 1 বছরর ফারাক আছে। কুনু মতে বুদ্ধি মামলা কামো লাগাইয়া সুনা মিয়ারে কুনু মতে কামো লাগাই দিতে পারলেউ তো আমি সাকসেস অইযিমু গিয়া। অলি মিয়া বাড়িত নি রে বউ? অলি মিয়া? নাই নাই। ও অলি মিয়া বাড়িত নি রে বউ? অলি মিয়া? ও অলি মিয়া? আল্লাহ, কই গেল? এই, তোর বাপ কই গেল? বাজান তো গেছইন কিবা বুরু মিয়ারে লইয়া আমার কইনা দেখাত। এ? আটকাইতে পারলাই না নি মে? কাম তো ঘটাইলিছে। আমি তোরে কত করি কইলাম, খেসমা খেসমা কইনা আছে আমার গেছে, ছবি দেখাই, ই দেখলে না। অখন আমি কিতা আঙ্গুল চুইতাম নি বে, আঙ্গুল চুইতাম নি? কিতা কইতাম রে বো সুনা, আমি বাজানরে অত করি বুঝাইলাম যে আমারে লগে নেও, লগে নেও, আমারে লগে নিছইন না তাইন। নিব কিলা, নিব কিলা, বুড়া শয়তানে লাগাল পাইলিছে, কুযুক্তি দিলাইব। কাপড় পিন, কাপড় পিন। ই কিতা কও বা? কাপড় তো আমার ফিন্নো আছে, কাপড় ফিনতাম কিতা? দূর যা, হরগি যা। ই কাপড়, ই কাপড় নায়, বিয়ার কাপড় ফিনগি যা। আমি বিয়ার কাপড় ফিনতাম মানি? এবো কইনা দেখলাম না, কুন্তা দেখলাম না, বিয়ার কাপড় ফিনতাম। ইতা কিতা কও বা তুমি? ও মে, কিতা কই মে, অখান হুনো মে। তুমার বাপে যখন তুমারে লগে নিলা না মে, আমি কইনা দেখি আইছি। দরকার অয় বাপ ছাড়া আইজকু তুমারে কইনা দেখাইয়া, বিয়া করাইয়া লইয়া আইমু। নয়া কাপড় ফিন্দো মে। দূর মে, আমার বাপ ছাড়া গেলে মাইনষে কিতা কইবো মে? হে? ফাল্টাইলে নি? আচ্ছা যাউক, ই মাত বাদ দে। অখন তুই কাপড় চোপড় ফিন, জাগা মতো তোরে লইয়া যাইগি। না রে গো, তুমার মাতর লাইন কায়দা ধরন, কুন্তা তো আমি বুঝলাম না। ও বাবা রে, ফুত রে, বুঝা লাগবো, বুঝা লাগবো, কষ্ট করিও বুঝা লাগবো। নয়া কাপড় চোপড় ফিন্দে আমি তো কইনা দেখি আইছি। দরকার অয় কইনা চয়েস অইলে আইজকু বিয়া করি লইয়া আইমু। সুন্দর দেখি একটু কাপড় মিদি, আতর মারি, সেন্ট মারি, সেন্ট। না রে বো, আমার তো বুঝে লর না রে বো। তাড়াতাড়ি আয় রে বাবা, তাড়াতাড়ি আয়। বুরু মিয়া। এই যে বুরু মিয়া, বুরু মিয়া, তুমি রায়বারি করিয়া আসল থইয়া নকল লইয়া খেলা লাগাইছো। আতর আলিয়ে কিলা অখন আতর লাগাই লাগাইয়া কাম লইন, অখন টের পাইতে। কইলে অই যে নি রে। দিন তারিখ ঠিক করতায় বালা কথা, কিন্তু আমার তো আগে দামান দেখাইতে অইবো। ইয়া আল্লাহ, ও কিতা কও বা? দামান দেখতায় কেনে? দামান তো বেটি মানুষ নায়, বেটা মানুষ। বেটিন্তরে বারবার দেখা লাগে, চুল আছে নি, চুল কাটা নি, নমাজর দাগ আছে নি, কত কিছু দেখা লাগে রে বা। এরে কমরুদ্দিন ভাই, দেখা দেখির কাম নাই, বিয়া খান্তা অই যাউক রে বা। তুমি যততাউ কও না কেনে বুরু মিয়া, আমার বাড়িঘরও দেখা লাগবো, দামানও দেখা লাগবো, দামান জুয়ান না বুড়া, ইতাও বুঝা লাগবো। কইন্যা আমার পছন্দ অইছে, অখন দিন তারিখ ঠিক করিলাও। আরে, মন করো দামান আমি দেখিলিছি, আমি দেখা আর তুমি দেখা সমান কথা রে বা কমরুদ্দিন ভাই। ও কিতা কইলায়? আমার ফুরি, আমার ফুরির দামান আমি দেখতাম, তুমি দেখলে অইবো নি? অউ কথাটা আমিও কইরাম, আমি দেখা আর তুমি দেখা সমান কথা নায় নি? তরতাজা, এমনে তরতাজা ফুয়াটা, খালি অই গেলেউ দেখবা নে, ফুয়া কিন্তু ভালা অইযিবো, ভালা অইয়া চলবো। তরতাজা অউক আর বর্তা অউক, ভাইরে ভাই, আমার দেখা লাগবো, আমার ফুরি বিয়া দিতাম, আমি ভালা মন্দ বুঝিয়া তারপরে আমি কথা কইতাম অইবো। এরে আচ্ছা, অউ কথাখান আমিও কইরাম, ঘুরি ফিরি বটর তল, অউ সুযোগে নি আতর আলী কল্লা হারাই দে, এর লাগি চাইরাম, অউ আইজ যেটা অইবার অই যাউক রে বা কমরুদ্দিন ভাই। হ বেবাটর বেবাট, আমি ইলা বিয়া দিমু কিলা? আমার ফুরি বিয়া দিতাম, আমি তো বুঝা হুনিয়া হকলতা দেখিয়া শুনিয়া তারপরে বিয়া দিতাম অইবো। আর আতর আলীর কথা কইরে, আতর আলী আমার সিটে আইতে পারতো না। এরে বিয়াই, আমার ফুয়ারে দেখা লাগতো নায়, একবারে নায়কর মতন। ও বিয়াই, আপনে কিচ্ছু মনো করইন না যান, কারণ বিয়া শাদির ব্যাপার, ফুয়া দেখাউ লাগবো, নায়ক অউক আর নাইলে নায়িকা অউক, ইতা কিচ্ছু ব্যাপার নায়। ব্যাপারটা অইলো ফুয়া ভালা না মন্দ, চরিত্র কিলান, হকলতা বুঝা লাগবো, তারপরে গিয়া একটা মত ও কমরুদ্দিন ভাই, বিবেকটা একটু চিন্তা করি দেখো রে বা। বেটারে লইয়া আইছি তুমার বিয়াই, আর আমি অইলাম তুমার পুরানা মানুষ। বিয়াটা যুদি আইজ ঠিক করিলাই, তুমি দেখবায় নে পরে, নায়ক অউক আর ভিলেন অউক, ফুয়া তো ফুয়াউ। দেখো, আমার আর কিমান স্মার্ট, ইলা একটা ফুয়া পাইতায় নায় রে বা। তুমার যুদি জবান খালি খুলিয়া কই দেও, বুলে আলহামদুলিল্লাহ, আমরাও কই দিলাম আলহামদুলিল্লাহ। ও ফুত, ও বেটা, দামান তুমার কিতা? আর তুমিও বা দামান্দর কিতা লাগো? ও ফুত, ও বাবা, কস না কেনে, দামান্দর কিতা লাগে? ও মা, উবাই গেলে কেনে? কস না কেনে, দামান্দর কিতা লাগে? ও বা, আতর আলী ভাই রে বা, তুমি যেলান পারো আমার বইনর বিয়াটা দিয়া দেও। তারপরে তুমারে জাল টেকা দিয়া মাইর খাবাইছে, আমি জাল টেকা দিতাম না, আমি আসল টেকা দিমু, বিয়া খান্তা অইয়া তো। আমিও তো চাই রে বাবা রে, ফুতরে বিয়াখান আইজকু করাই দিতাম, কিন্তু টেকা পয়সার তো একটা ব্যাপার আছে না নি? টেকার কুনু সমস্যা না রে বা, টেকা যা লাগে আমি দিমু। অখন আইজকে এক কাম করো, কাজী নাই না, মসজিদর মুল্লা দিয়া আত বাড়াইয়া লইতাম, শুনা পাইনু রে বা। আলহামদুলিল্লাহ, বালা কথা কইছস, যুক্তির কথা কইছস, শরীয়তর কথা কইছস। মোল্লা মেসাব দি বিয়া করাইলে শরীয়ত সম্মত অইবো। চল, আয়। কিতা রে পুত, মাতস না কেনে? তোর জবান উবান বন্ধ অই গেল নি? টাটা বালাই দিছ। এইন দামান, এইন পুত নায়। হে আতর আলী, অত সময় ধরি আমারে ফুত ফুত ডাকের। তুই কইছত না নি আমি যে দামান? কইছি বেটা, তুই যে হেমান। এই, তুই কই দিলে না নি? বেটে আমারে সময় দের নি, খালি ফুত ফুত ডাকের। ইয়াল্লা, ই কিতা অইলো? ও আতর আলী ভাই। ওই রে। ও বাবা রে, ফুত রে। হুন, কইন্যা সুন্দর আছে, আর লইয়া যখন আইছি, আমি একটা ডিসিশনো গেছি গিয়া। মনো কর, বিয়া শাদির ব্যাপারটা মুল্লারে দিয়া কাম সারিয়া মনো কর বাড়িত লইয়া যাইমুগি। তোর বাপে তো বিয়া করাইতো না বেটা। ই কিতা কও বা? আমি বাজান ছাড়া বিয়া করিলিমু নি? আল্লাহ রে বা, আমি বুঝাইরাম তোরে, বুঝতে তো না কিতা কস? কুনু সমস্যা নাই, আমি কইন্যার ফুরু ভাই, আমি গার্জেন, আইজও বিয়া অইবো। এরে ফুরুত, কিতা কইরে ইতা? তুই রিস্ক নিরে কিনি? আর আইজও কিতা আমার বিয়া অইযিবো নি? আফা, আমি তুমার ভাই, আইজও বিয়া অইবো। আতর আলী, রেডি করো। ওই, ওই, ঠিকউ কইছো, বিয়া আইজও অইযিতো। দৌড় দেস না, মসজিদর ইমামরে লইয়া আয়। যাইরাম। কিতা রে, তোর কুনু সমস্যা সমস্যা আছে নি? সমস্যা নাই নি বা? কিতা? বেটে কিতা কইলো আমারে? দূর যা, ইতা ভুলে মুখে দিয়া আইছে। এক নজর চাইয়া দেখ, কি ফল ভালা ইয়া আছে। মনর সাধ মিটাই দিল রে এক রঙ্গিলা রায়বার। কোন জন্মের তোর বাপ দেখবে রে বেটা, কি খুশি অইন। আতর আলী রঙ্গিলা রায়বার হিসাবে এলাকাত একটা নাম আছে। না রে বা। ও বা রঙ্গিলা রায়বার ভাই, আমার কিন্তু জানো মাঝে ডর করে। যুদি বাজানে কিচ্ছু কইন রে বা, তুমি ইতা সামলাইবায় রে বা। হরগি যা, তোর বাপে আবার কিতা কইতো? আতর আলীর উপরেদি কুন্তা কইবো নি, বরঞ্চ খুশি অইবো। আতর লাগাইয়া কাম করাইছি বেটা। বুঝলাম না, ও আতর আলী ভাই, অউ রাস্তার মাঝে খালি ফেটার ফেটার করতাম নি? রাস্তাত ফেটার ফেটার করতায় কেনে? বাড়ির লাগি পুরা রাখো, আটা দেও। ছাতি টাঙ্গাইয়া আমার বাড়িত আইতো, কত শত কইন্যার ফটো দেখাইতো। শেষ। শেষ পর্যন্ত, শেষ পর্যন্ত বুরু মিয়ায় বিয়া লামাইয়া ছাড়লা। শেষ পর্যন্ত বুরু মিয়া অইলা রঙ্গিলা রায়বার, হে? অত খুশি অইস না, হুনছত নানি? বেটায় কইছে খবর আন্তর লইয়া বাড়িঘর দেখবো, যুদি বেড়াছেড়া লাগে। দেখো রে বা, তুমি যুদি কুফা লাগাও, তে মানষে তো আরো সুযোগ পাইবো, মানষে আরো সুযোগ পাইবো। এরে, কুনু বেড়া লাগতো নায়। কমরুদ্দিনে আতর আলীরে দেখতো পারে না। আতর আলীরে দুইও চকুর দুশমন মনে করে। পাইলে আতর আলীরে ছেদাইবো। আতর আলীর কথা ইনো বিকতো নায়। তুই তো বেটা আতর আলীরে খালি সন্দেহ করস। আতর আলী ছাড়া আরো কত আছে দুশমন অকল। কত দয় দুশমন নায় রে বো। আতর আলী একমাত্র দুশমন। হে চার না তুমার ফুয়ার বিয়া অইতো। তুমার ফুয়ায় তো বুঝের না, বুঝাইল যার না তুমার ফুয়ারে। ই কথা বাদ দেও, মাত কথা তাও। মাল, মানে ফুলুস, মানে টেকা ছাড়ো, টেকা ছাড়ো। ইগু তো দিমু, তারা আইয়া আগে দেখিয়া যাউক, বাদে পাইবে নে। হে? ই কিতা কও? বিয়া তো মনে করো অই গেছে, সব কথা ফাইনাল অই গেছে, কইন্যা তুমার পছন্দ লাগি গেছে, ইনো তারা আইয়া দিতো কিতা? বার করো, টেকা বার করো। বিয়া ফাইনাল অইলে এমনেউ তোর গুন তোরে দিমু। তুমি বুঝরায় না রে বা, বেটায় তো কইছে বিয়া অইবো। আমার কথা খান হুনো, বিয়া যখন কইছে অইবো, তে অইবো, খবর আন্তর এমনে নিবো। দিলাও রে বা, টেকাটা দিলাও। ভুলে দিও না রে বা টেকা। হ্যাঁ? ইয়ো, আমি কাম সারি লইছি। হ্যাঁ? ওই, ওই। ও আতর আলী। কিতা? ও কিলা কিতা করলে রে? এরে, ও আমার আব্বা, সালাম করো পাও ধরি। ওই, ওই, সালাম করো, সালাম করো। হই, হই। ই কিলান কিতা বুঝলাম না আমি। কিলা কিতা করতাম? হেই, রঙ্গিলা রায়বার তুই নায়, মেহু, মেহু। এরে, মেহু, মেহু কইয়া লাভ নাই। আমি হু, আমি হু। আমি আর বেটায় কইন্যা রেডি করছি, তার লাগি বিয়ার কসমা ফুড়ি, একবারে কম বয়সী ফুড়ি বিয়া করাইতাম। আর তুই করলেটা কিতা রে আতর আলী? যাগি রে বা এন থাকি, যাগি। ওই রে নি। দেখি আমার বৌমার মুখ। ও সোনা মিয়া রে, বেটি তো দেখি তোর তুলনায় বয়স বেশি। হ্যাঁ? এরে আব্বা, বয়স বেশি উশি নায়। থুড়া 19-20 আব্বা, 19-20। 19-20 নায় রে, ও সোনা মিয়া রে, ও তুই কিতা করলে? তোর লাগি আমি কসমা ফুড়ি দেখিয়া আইছি। ও বাজান, তুমি খেসমা ফুড়ি দেখিয়া আইছো, তে আমি কিতা বিয়া করলাম? তুমি পারবায় নি অগুরে বিয়া করাইতায়? হেই, ই কিতা কস? আমারে তুই আরো কান বিয়া করতে? ও বাবা রে, হুনো তুমার ফুয়ার মাত। আতর আলীয়ে বুদ্ধি দিয়া বিয়া করাইছে বুড়া বেটি। অখন কয় খেসমাগু বিয়া করতো। অত সুজা নি রে, অত সুজা নি, আমার রিজকো ফিফড়া তুলাইয়া। ও বা অলি মিয়া, ও অলি মিয়া, দেখছো নি কামটা কিতা করছে আতর আলীয়ে? সাবধান! হেই বেটা, রঙ্গিলা রায়বার অইলাম আমি, আমি সোনা মিয়ারে বিয়া করাইছি। তুই তো পারছস না, তুই তো আছস খালি টেকা পয়সা আত্মসাৎ করাত। এ আতর আলী রঙ্গিলা রায়বার, তুই আমারে অতা বিয়া করাইছস, তুই উবা রাখ। ওই, ওই। উবা রাখ। রাখ তো কিতা? এই! কেসিলা? এই! ও ভাই আও। এ রে, দেখছো নি? তুমার ফুয়ায় অতা বেটি বিয়া করাইছে। তুমি আর আমি খেসমা বেটি দেখিয়া আইছি। তুমার ফুয়ারে বিয়া করাইতাম। আর তুমার ফুয়ায় কিতা কয়? আমি অইলাম রঙ্গিলা রায়বার। আমার কুনু দুষ নাই রে বা। যা দুষ ও আতর আলীর। দেখছত না আমার টেকা লইয়া গেছে 500। ওই, ওই, তুমার 500 লইয়া গেছে। 500 কুন্তা নায়। আমার 5 লাখ খাইলিছে আতর আলীয়ে। এ রে, আমি অইলাম রঙ্গিলা রায়বার। এরে, তুমি রঙ্গিলা রায়বার নায়, আতর আলীয়ে বিয়া পড়াইছে, আতর আলী অইলো রঙ্গিলা রায়বার। এ, আমার এমরা রঙ্গিলা রায়বার, বুরু মিয়াও রঙ্গিলা রায়বার। এরে, বুঝলে বুঝবাতা, নাইলে কাটলো পাতা। তুমারে কাটলো পাতা লাখান বুঝাইরাম। ও তুমাতে অ্যাকশন। কিতা কইতাম রে বা সোনা, আমি বাজানরে অত দূরে অ্যাকশন। কিতা কইমি? ও মে, তুমার বাপে যখন তুমারে লগে নিলা না মে, আমি কইন্যা দেখিয়া আইছি তুমার। অখন আমি তুমারে বাপ ছাড়া, আমি নিজে রিস্ক লইয়া তুমারে বিয়া করাইয়া আনমু। আবার। অ্যাকশন। দূর মে, আমার বাপ ছাড়া গেলে মাইনষে কিতা কইবো মে? অ্যাকশন। এই, আমি যে তো অ্যাকশন। অ্যাকশন। অইছে রে বা, আস। আর জাল নোট দিয়া আফায় যারা ঠকছইন, আমি তুমারে লইতাম, আমি তুমারে অরিজিনাল টেকা দিমু। আসল নোট দিমু। Role. অ্যাকশন। ও আতর আলী ভাই। আতর আলী ভাই, আফায় তুমারে জাল টেকা দিয়া বুঝছো নি? যদিও দুই নম্বরি করছইন, আমি তুমারে অরিজিনাল টেকা দিমু রে ও ভাই। তার বাদেও আইজকু যে সালাখান বিয়াটা করাইয়া ধরো ভাই। নাকি ঠিক আছে তো। বিয়া তো ও যে একটা অ্যাক্টিং। এই যে। অ্যাকশন। এরে আতর আলী। অ্যাকশন। অ্যাকশন। ও আতর আলী। সমস্যা নাই। ও তো রোল। এই, এই আতর আলী। অ্যাকশন। এ আতর আলী ভাই। অ্যাকশন। এ আতর আলী। কইতাম। অ্যাকশন। ই বেটি আমারে সময় দেন। অ্যাকশন। কোন অ্যাকশন। আমিও কই। অ্যাকশন। ও বা রঙ্গিলা আতর আলী ভাই। রঙ্গিলা রায়বার। অ্যাকশন। বুঝলাম না। ও আতর আলী ভাই, ও রাস্তার মাঝে কিতা খালি গটর গটর করতা? ফেটার ফেটার। অ্যাকশন। Role. Action. এনে তাকিয়া কিতা করতে? যাগি। ওই রে নি। ও কিতা কইলে তুই? ও সোনা মিয়া রে। করে লাভ দিতাই গিয়া। অ্যাকশন। 19-20 নায়, ও সোনা মিয়া। অ্যাকশন। হ্যাঁ? অ্যাকশন। সাবধান! হেই বেটা, রঙ্গিলা রায়বার অইলাম আমি। আমি সোনা মিয়ারে বিয়া করাইছি। তুই তো পারছস না। মনর সাধ মিটাই দিল রে ওই রঙ্গিলা রায়বার। সাথী টাঙ্গা।